Book of Daniel, chapter 2. Daniel Grandamo, Rindu Adhyayamo. Verses 20 to 23. 20 vachanam varaku. We shall read them responsively. March March chadukuntam. Verse 20. Daniel answered and said, "Blessed be the name of God forever and ever, for wisdom and might are His." ఆయన కాలములను సమయములను మార్చువాడైంది. He removeth kings and set up kings. He giveth wisdom unto the wise and knowledge to them that know understanding. Verse 22. He revealeth the deep and secret things. He knoweth what is in the darkness, and the light dwelleth with Him. I thank Thee and praise Thee, O Thou God of my fathers, who has given me wisdom and might, and has made known unto me now what we desired of Thee, where Thou hast Thou made known unto us the king's matter. Shall we pray? Our gracious, loving, living Heavenly Father, మా కృపా కనికరం గల సజీవుడు అయిన మా పరలోకపు తండ్రి, Thou art a faithful God in our lives. మా యొక్క జీవితాల్లో మీరెంతైనా నమ్మదగిన దేవుడివి. We did not come after Thee, but You have come in search of us. ప్రభా, మేము మిమ్మల్ని వెతకలేదు గాని మీరే మమ్మల్ని వెతుకుతూ వచ్చారు. We were lost, but You have found us and saved us. ప్రభా, మేమైతే నశించిపోయి ఉంటూ వచ్చినాం, అయితే మీరు మమ్మల్ని కనుగొని రక్షిస్తూ వచ్చినారు. You have filled our hearts with joy of salvation. రక్షణానందముతో మా హృదయాలు నింపుతూ వచ్చినారు. You have blessed us with the heavenly wisdom. ప్రభా, పరలోక సంబంధమైన జ్ఞానాన్ని మాకు అనుగ్రహించి వివేచన అనుగ్రహిస్తూ వచ్చారు. Thou art been helping us to prepare ourselves for Thy kingdom with Thy wisdom. ప్రభా, మీ యొక్క వివేకాన్ని అనుసరించి మీ యొక్క రాజ్యం కొరకే మమ్మల్ని సిద్ధపాటు చేస్తూ వస్తున్నారు. Thou art an almighty God and a wisdom working God. ప్రభా, మీరు సర్వశక్తిమంతుడును జ్ఞాన వివేచనలు కలిగిన దేవుడుగా ఉంటున్నారు. Therefore we want to worship Thee for Thy virtues. ప్రభా, మీ యొక్క సుగుణాలను బట్టి మిమ్మల్ని ఆరాధిస్తూ వస్తున్నారు. Prepare all of us in our spirits to worship Thee in truth and in spirit. ఆత్మతోను సత్యముతోను మిమ్మల్ని ఆరాధించినట్లు మమ్మల్ని అందరినీ కూడా మా యొక్క ఆత్మల్లో మమ్మల్ని సిద్ధపాటు చేయవలసిందిగా ప్రార్థిస్తున్నాను. I bring both of us under the sprinkling of Thy precious blood. మా ఇరువురిని కూడా రక్త ప్రోక్షణ కిందకి మమ్మల్ని నేను తెచ్చుకుంటున్నాను. O Lord, not our words, but Thy word may be released with power and authority. ప్రభా, మా మాటలు కాదు గాని మీ యొక్క మాటలు శక్తితో అధికారముతో విడుదల కలుగును గాక. May the Holy Spirit teach us this hour what we have to say. ప్రభా, ఏదైతే చెప్పాలో పరిశుద్ధాత్మ దేవుడు మాకు అనుగ్రహించును గాక. I bind the powers of darkness in the mighty name of Lord Jesus Christ. అంధకార శక్తులన్నింటినీ శక్తిగల యేసుక్రీస్తు నామములో బంధిస్తున్నాం. I commit each one of us into Thy loving hands. ప్రభామాలో ప్రతి ఒక్కరిని మీ యొక్క ప్రేమ గల హస్తాలకు అప్పచెప్తున్నాం. I give Thee all glory, honor and power. ప్రభా, మీకే సర్వ మహిమ ఘనత ప్రభావాలు ఆరోపిస్తాం. For all this in Lord Jesus precious name I pray. వీటన్నింటినీ యేసుక్రీస్తు ప్రభువారి ప్రశస్త నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. We have read four verses. నాలుగు వచనాలు మనం చదువుకున్నాం. And they are mentioned by this man of God Daniel. దైవజనుడైన దానియేలు వీటిని ప్రస్తావిస్తూ వచ్చాడు. And he was a young man from Judah. యూదాల నుంచి యవనస్తుడిగా ఇక్కడ తీసుకొని రాబడిన వ్యక్తి అతను. Jehoiakim was the king of kingdom of Judah. అప్పుడు యూదా రాజు యెహోయాకీము గా ఉంటున్నాడు. But now he is a captive in Babylon. ఇప్పుడు చూస్తే చెరపట్టబడిన వాడుగా ఉన్నాడు. Nebuchadnezzar is the king in Babylon. బబులోన్ రాజు ఎవరంటే నెబుకద్నెజర్. And now we understand what he is going through. మరి ఇట్లాంటి పరిస్థితుల్లో నుండి వెళ్తున్నాడో మనకు అర్థమవుతుంది. But he acknowledges God is mighty over everything. అయితే ఒకటి గ్రహింపులోనికి వచ్చినాడు. ఏమనంటే అన్నిటి మీద దేవుడు ఆధిపత్యం కలిగిన వాడుగా ఉన్నాడు. God in his wisdom is dealing in all our situations. దేవుడు తన అనంత జ్ఞానములో మన పరిస్థితులన్నింటినీ కూడా ఆయన గమనిస్తూనే ఉన్నాడు. And now we see that he is testifying in worship unto God. ఇప్పుడైతే ప్రభుని ఆరాధించుట అన్న విషయంలో సాక్ష్యం కలిగి ఉంటున్నాడు. Because we see he is mentioning about the changing of kings. ఎందుకంటే రాజులు మారిపోవటము అన్న సంగతిని కూడా ఇక్కడ దానియేలు చెప్తున్నాడు. The change of kings not in his kingdom. ఆయన రాజ్యంలో రాజులు మార్పు కాదు గాని, బట్ చేంజ్ ఆఫ్ కింగ్స్ ద హీదన్ కింగ్స్ హూ వుడ్ ప్రివైల్ ఓవర్ ద చిల్డ్రన్ ఆఫ్ గాడ్. అంతేకాకుండా ఇస్రాయేల్ ని మరి చెరబట్టినారు కదా, అలాగా ఏలుతున్న
Anyarajulu kuda, varu kuda marpunu kuda grahistosna. There was lot of comfort for him in the kingdom of Judah. Yudha rajyamlo chusnathleite, ento saukhyanga untochadu. But now he is a captive and he is undergoing hardship in the kingdom of Babylon. Ipudu chusnathleite, Babylon rajyamlo niki charaga konupo baddadu, aidi ipudu kastanlo unnad. In the midst of heathen people, worldly people. Anyala majjalo, lokastula majjalo. He did not compromise of his faith in God, in the living God. Sajivudaina devanlu, tanakaligina viswasaani batti, ekkadu kuda sandhicheskoled. Therefore, all worries were defeated by worship, we see in his words. Andhukani, tanakunna, ye chintalu, etuvanti kastali, vanni kuda, aaradan dwara adigamistochad. Day in and day out, he faced several challenges by worldly king. Akkada lokastudaina, rajunu batti, prati dinamu, edoka saval, edoka kastanlo edurkundochad. But he had no fear of worldly consequences. Aite, parisithli em jarugutaya, anna chinta, bhaimugani, edi kuda, enikledu. So the world was defeated by worship in his life. Mari, tanakajeetullo, unna aaradanu batti, lokanni jayistochad. Every day, he was surrounded by uncertainties in his life. Tanajeetullo juste, prati dinamu kuda, anischeemaina parisithle, pratiroju. But he had no doubt about God's deliverance. Aite, devudu eritika vidudala kalugajastadu, anna visyaamlo, etuvanti samsyam lekunda. Several weaknesses that we face in our daily life can be victorious by worship. Manayaka jeetullo kuda, manakunna anekumaina balahinathlu, prati dinam edurkune vat, annitni kuda, mana aaradanu cheta, manu atlan jayinchoch. If I have to mention, Daniel's life is fullness, fullness of thanksgiving and worship unto God. Chappalante, Danielu jeetumela undinante, tanek jeetumantu kuda, aaradanato, krutaginta stutulato, sampurnanga untochid. We know him as a great man of prayer. Manaki aina ela parichamavutadante, pradhana parudaina vikthiga. Prayer life is a person having constant, regular communion and fellowship with God. Pradhana jeetumante, okavikti, edategaka, tanekka jeetumlo, edategaka, prati samayamandu, devinito, sahavasani kaliginduta. So if I understand about Daniel's life. Danielu jeetani ganakana ardhan jiskogalite. He had full experience of God in his life. Tanekka jeetumlo, devuni sampurnanga anubhavistochad. And then he is worshipping him for a particular reason in verse 23. 23 vachinallan koste, okapratikamaina karanani batti, aina aaradistunad. I thank thee and praise thee, O thou God of my fathers, who hast given me wisdom and might. Manaki atitikalsunai, ma pitrula deva, neevu vivekamunu, balamunu, naakanagreenchina, ganaka, nenu ninnu stutinchichu, ghanaparchuchunanu. This is the glorious experience of a believer who enjoys God every day in his life. Ye viswasiyate, prati dinamundu, prabhu yaka sannidhanani anubhupurukanga erugutu ostado, atvanti viswasi kunde, aka mahima iktamaina anubhavamidi. Such a man who has the wisdom from above, he will constantly praise and worship God. Atvanti vikti, paralokamundi, payundu vache vivekanannu sarinchi, edategaka, devuni ghanaparustu, stutistu untad. As I grew spiritually, I understood, wisdom from God is the thing which I obtained in my life to lead a peaceful and happy life. Atmiyangane edugutunna koladi, nen erchukunna visyaamintante, devunundi, manakanagreenchabade, a vivekame, manu yaka jeetanu, asamadhanakaramaina jeetanu jinchitaniki sahayapaduthundi. When we lack wisdom. Ipudaithe vivechana manaki taggutundu. When we lack the wisdom from above. Payundu vache jnana ganaka taggute. Book of Hosea, chapter 4 and verse 6. Hosea grandamu, 4:6. My people are destroyed for lack of knowledge, because thou hast rejected knowledge, I will also reject thee, that thou shall be no priest to me, seeing thou hast forgotten the law of thy God, I will also forget thy children. Hosea 4:6. Na janalu jnanamalenevare nasinchuchunaru, neevu jnanamunu visarjinchuchunavu ganaka, naaku yajakudu kaakunna, nenu ninnu visarjintunu, neevu nee devuni dharmasastranu marachitivu ganaka,
నేనును నీ కుమారును మారుతును. We rejected the wisdom of God. దేవునికి జ్ఞానాన్ని మనం తృణీకరించాం. We were destroyed. అందును బట్టి నాశనమైపోయాం. We were heading towards damnation. మనకు శిక్షావిధి కిందకి వెళ్ళిపోతున్నాం. But now we want to worship God because he has blessed us with this wisdom. అయితే ఆయన మన తన యొక్క వివేచనని మనకు అనుగ్రహించినాడు, అనుగ్రహించి ఆశీర్వదించినాడు కారణాన్ని బట్టి మనం ఆయన ఆరాధించు బదులైంటున్నాం. The Old Testament, this great saint Daniel may be an example for our practical life. పాత నిబంధనలో నుంచి దానియేలు వంటి భక్తుని యొక్క జీవితం మన దైనందిన వ్యక్తి జీవితానికి బహుశా ఉదాహరణగా తీసుకోవచ్చు. But in the New Testament, నూతన నిబంధనలోనికి వస్తే, it has been revealed what this wisdom is. ఈ యొక్క జ్ఞానం ఏంటి అన్నది మనకు బయలుపరచబడింది. First epistle to Corinthians, కొరింథీయుల రాసిన మొదటి పత్రిక, chapter 1, మొదటి అధ్యాయము, and verse 30. 30. First epistle to Corinthians, chapter 1, and verse 30. కొరింథీయుల రాసిన మొదటి పత్రిక, మొదటి అధ్యాయము, 30 వచనం. But of him you are in Christ Jesus, who became for us wisdom from God, that is, righteousness and holiness and redemption. మనకి 30-31 కలుసున్నాయి. అయితే ఆయన మూలంగా మీరు క్రీస్తు యేసునందున్నారు, అతిశయించువాడు ప్రభునందు అతిశయింపబడిన రాయబడిన నెరవేరినట్లు దేవుని మూలముగా ఆయన మనకు జ్ఞానమును నీతియు పరిశుద్ధత విమోచనియు ఆయను. ఇన్ సమ్ వర్షన్స్ ఇట్ ఇస్ క్లియర్ బికాస్ ఇన్ సమ్ కింగ్ జేమ్స్ వర్షన్ ఇట్ ఈస్ గాడ్ ఈస్ మేడ్ అస్ విజ్డమ్ అండ్ రైచియస్నెస్ అండ్ సాంక్టిఫికేషన్ అండ్ రిడెంప్షన్. కొన్నిట్లో స్పష్టంగా ఉంది, దేవుని మూలంగా ఆయన మనకు జ్ఞానమును నీతియు పరిశుద్ధతయు విమోచనయు ఆయన. So this is a complete package that we have received in Lord Jesus Christ. యేసు క్రీస్తు ప్రభునందు సంపూర్ణంగా మనకు అనుగ్రహించబడిన మరి సముదాయాలు పట్టి ఇది. I worship God with the wisdom of God. దేవుని యొక్క జ్ఞానాన్ని అనుసరించి నేను ప్రభుని ఆరాధిస్తాను. Because when I wanted to live my life with my own knowledge, intellect, ఒకవేళ నా యొక్క జీవితాన్ని నా సొంత జ్ఞానాన్ని అనుసరించి నేను జీవించాలనుకుంటే, I was not in the presence of God at that time. ఆ సమయంలో దేవుని సన్నిధానంలో నేను లేను. I was in search of peace and happiness outside. బయట లోకములో సంతోషము సమాధానాన్ని వెతుకుతుంటూ వచ్చాను. What is this life without the wisdom of God? దేవుని యొక్క జ్ఞానము లేకుండా ఉండే జీవితం ఏంటి? As believers we know a few references in the Bible. విశ్వాసులంగా మనకి కొన్ని వచనాలు మనకు తెలుసు. One reference talks that I was blind but now I see. ఒకటేంటి, ఇది వరకు నేను గుడ్డు వాడిని, ఇప్పుడైతే నేను చూచున్నాను. బికాస్ వితౌట్ విజ్డమ్ వీ వేర్ బ్లైండెడ్ విత్ ఫూలిష్నెస్. వివేచన జ్ఞానము లేకుండా బుద్ధిహీనతో మనం గుడ్డివారం అయిపోయాం. ఐ వాజ్ ఫూలిష్ బట్ నౌ ఐఎమ్ వైజ్. ఇప్పుడు అది వరకు అయితే నేను బుద్ధిహీనుడుగా ఉంటూ వచ్చాను, ఇప్పుడైతే జ్ఞానవంతుడుగా ఉన్నాను. ఐ వాజ్ ఇన్ అట్టర్ డార్క్నెస్ బట్ నౌ ఐఎమ్ ట్రాన్స్లేటెడ్ ఇన్ టు మార్వెలస్ లైట్. భయంకరమైన అంధకారమైన కటిక చీకట్లో నేను ఉంటూ వచ్చినాను, ఇప్పుడైతే ఆశ్చర్యమైన వెలుగులోనికి తీసుకుని రాబడ్డాను. ఐ వాజ్ అ టోటల్ ఫెయిల్యూర్ బట్ నౌ ఐఎమ్ విక్టోరియస్ ఐఎమ్ అ విన్నర్. అది వరకైతే నేను ఓడిపోయిన వాడిని, ఇప్పుడైతే జయించున్నవాడిని. సో విత్ మై ఇంటలెక్ట్ ఐ వాజ్ అ లూజర్ బట్ విత్ గాడ్స్ విజ్డమ్ I am enjoying great liberty and salvation of God. నా సొంత జ్ఞానాన్ని అనుసరించినప్పుడు నేను ఓడిపోయిన వాడిగా ఉంటూ వచ్చినాను, అయితే దేవుని యొక్క జ్ఞానంతో గొప్ప శాంతి సమాధానాలను అనుభవిస్తూ వచ్చాను. Now in this package of God as wisdom, we have righteousness, we have holiness, and we have redemption. మనకు అనుగ్రహించబడిన ఈ పట్టికలో జ్ఞానముతో పాటు మనకి నీతి, పరిశుద్ధత, విమోచన కూడా అనుగ్రహించబడుతుంది. వితౌట్ ఫెయిత్ ఇన్ లార్డ్ జీసస్ క్రైస్ట్ వీ వేర్ నెవర్ ఈవెన్ క్లోజ్ ఆర్ నియర్ టు రైచియస్నెస్ హోలీనెస్ అండ్ నెవర్ వీ వేర్ రిడీమ్డ్. యేసు క్రీస్తు ప్రభువారిని మినహాయించి ఆయన యందు విశ్వాసం ఉంచకపోతే ఆయన యొక్క నీతికి గాని పరిశుద్ధత గాని విమోచన గాని ఇవన్నీ కూడా అందుబాటులో లేని విషయాలే. బికాస్ ఫర్ ఎ నామినల్ క్రిస్టియన్ జీసస్ క్రైస్ట్ ఈస్ అనదర్ డైటీ, హి మే బి ఇన్ సూపర్స్టిషన్ టు ఫాలో హిమ్. ఒకవేళ నామకార్థంగా జీవిస్తున్నట్లయితే యేసు క్రీస్తు ప్రభువారు అంటే ఆయన కూడా ఇంకొక దేవుడు కావచ్చులే, కాబట్టి ఆయన వెంబడించాలి అన్నట్టుగా ఉంటది. బట్ ఎ బిలీవర్ హీస్ ద వన్ హూ కన్ఫెస్డ్ Lord Jesus Christ to be his savior, that he died on the cross to save him and impute righteousness in his life. అయితే ఒక విశ్వాసికి తన యొక్క జీవితంలో ఎలా ఉంటుందంటే తన స్వయంగా
తన పాపాలు ఒప్పుకొని కలవరి శిలువ దగ్గర యేసు క్రీస్తు ప్రభువారి దగ్గరికి చేరినప్పుడు పరిశుద్ధత ఆయనలోకి నింపాదించబడింది. సెకండ్ ఎపిసిల్ టు తిమోతి, తిమోతిని రాసిన రెండవ పత్రిక చాప్టర్ 3 మూడో అధ్యాయము. సెకండ్ తిమోతి చాప్టర్ 3 తిమోతి రాసిన రెండవ పత్రిక మూడో అధ్యాయము అండ్ వర్స్ 15 ఐ థింక్ ఇన్ తెలుగు ఇట్స్ వర్స్ 14 14 15 అని కలిసి ఉన్నాయి. సెకండ్ తిమోతి 3:15 అండ్ దట్ ఫ్రమ్ ఎ చైల్డ్ దౌ హాస్ నోన్ ద హోలీ స్క్రిప్చర్స్ విచ్ ఆర్ ఏబుల్ టు మేక్ ది వైజ్ అన్ టు సాల్వేషన్ త్రూ ఫెయిత్ విచ్ ఈస్ ఇన్ క్రైస్ట్ జీసస్. మనకి 14 15 కలిసి ఉన్నాయి. రెండో తిమోతి 3:14 క్రీస్తు యేసునందుంచవలసిన విశ్వాసము ద్వారా రక్షణార్థమైన జ్ఞానము నీకు కలిగించుటకు శక్తిగల పరిశుద్ధ లేఖనములను బాల్యము నుండి నీ వెరుగుదు. త్రూ ద స్క్రిప్చర్స్ ఎ బిలీవర్ వెన్ హీ స్టార్టెడ్ ఒబేయింగ్ ద వర్డ్ ఆఫ్ గాడ్ దట్ ఈస్ వెన్ హీ వాజ్ మేడ్ వైజ్ నోయింగ్ అబౌట్ ద సాల్వేషన్ త్రూ ఫెయిత్ విచ్ ఈస్ ఇన్ క్రైస్ట్ జీసస్ అలోన్. కాబట్టి ఒక విశ్వాసి ఎప్పుడైతే లేఖనములను అనుసరించి క్రీస్తు యేసు ప్రభునందు విశ్వాసం ఉంచుతారో, యేసుక్రీస్తునందు విశ్వాసము ద్వారా ఆయనకి రక్షణార్థమైన జ్ఞానం అనుగ్రహించబడతారు లేఖనాలను బట్టి. ఎపిసిల్ టు ఫిలిప్పియన్స్ చాప్టర్ 3 ఫిలిప్పీలు రాసిన పత్రిక 3 అధ్యాయము. బికాస్ ద విజ్డమ్ ఆఫ్ గాడ్ ఐ కెనాట్ ఎక్స్ప్లెయిన్ ఇన్ మై వర్డ్స్ దేర్ ఫోర్ వీ హ్యావ్ టు రీడ్ ఇట్ అవుట్ ఫ్రమ్ ద స్క్రిప్చర్స్. ఎందుకంటే దేవుని జ్ఞానము వివేచనం అనేది మన సొంత మాటల్లో నేను చెప్పలేను, కనుక లేఖనాల్లో నుంచే చదువుకోవాలి. ఫిలిప్పియన్స్ చాప్టర్ 3 ఫిలిప్పీ రాసిన పత్రిక 3 అధ్యాయము వర్సెస్ 8 and 9 8, 9 వచ్చిన ఏ డౌట్లెస్ అండ్ ఐ కౌంట్ ఆల్ థింగ్స్ బట్ లాస్ ఫర్ ద ఎక్సలెన్సీ ఆఫ్ ద నాలెడ్జ్ ఆఫ్ క్రైస్ట్ జీసస్ మై లార్డ్ ఫర్ హూమ్ ఐ హావ్ సఫర్డ్ ద లాస్ ఆఫ్ ఆల్ థింగ్స్ అండ్ డూ కౌంట్ దెమ్ బట్ డంగ్ దట్ ఐ మే విన్ క్రైస్ట్ అండ్ బి ఫౌండ్ ఇన్ హిమ్ నాట్ హ్యావింగ్ మైన్ ఓన్ రైచియస్నెస్ విచ్ ఈస్ ఆఫ్ ద లా బట్ దట్ విచ్ ఈస్ త్రూ ద ఫెయిత్ ఆఫ్ క్రైస్ట్ the righteousness which is of God by faith. Philippi 3:8-9 వచనాలు నిశ్చయముగా నా ప్రభువైన యేసు క్రీస్తును గూర్చిన అతి శ్రేష్టమైన జ్ఞానము నిమిత్తమై సమస్తమును నష్టముగా ఎంచుకొంచున్నాను. క్రీస్తును సంపాదించుకుని ధర్మశాస్త్ర మూలమైన నా నీతిని గాక క్రీస్తునందలి విశ్వాసం వలన నీతి అనగా విశ్వాసమును బట్టి దేవుడు అనుగ్రహించు నీతి గలవాడనై ఆనియందు అగుపడి నిమిత్తమును. ఫర్ దిస్ రైచియస్నెస్ ఈ నీతిని గురించి విచ్ హస్ రివీల్డ్ టు మీ వాట్ ఈస్ ప్రెషియస్ ఇన్ మై లైఫ్ నా జీవితంలో ఏది ప్రశస్తమైనది అని చూపించిందో, సో దట్ ఐ కెన్ కన్సిడర్ ఎవ్రీ అదర్ థింగ్ యాజ్ అ డంగ్ అండ్ వేస్ట్ కాబట్టి తద్వారా మిగతా అన్నిటి కూడా పెంటగా చెత్తగా నేను ఎంచుకున్నట్లు, సో దట్ ఐ కెన్ కమ్ ఓవర్ ద వరీస్ అండ్ కంటిన్యూస్లీ కీప్ వర్షిపింగ్ మై గాడ్ నా చింతలన్నింటినీ అధిగమించి ఎల్లప్పుడూ ప్రభుని ఆరాధించేవాడిగా ఉండినట్లు. జస్ట్ త్రూ ద ఫెయిత్ ఇన్ లార్డ్ జీసస్ క్రైస్ట్ కేవలం యేసు క్రీస్తు ప్రభునందున విశ్వాసము ద్వారా దిస్ రైచియస్నెస్ ఇస్ ఇంప్యూటెడ్ బై హిస్ డెత్ ఆన్ ద క్రాస్. ఈ యొక్క నీతి మనకు ఎలా ఆపాదించబడింది? ఆయన కలవరి శిలువలో పొందిన మరణాన్ని బట్టి. రోమన్స్ చాప్టర్ 5:1 రోమీలకు రాసిన పత్రిక 5 అధ్యాయము 1 వచనం. దేర్ఫోర్ బీయింగ్ జస్టిఫైడ్ బై ఫెయిత్ వీ హావ్ పీస్ విత్ గాడ్ త్రూ అవర్ లార్డ్ జీసస్ క్రైస్ట్ కాబట్టి రోమీలకు రాసిన పత్రిక 5 అధ్యాయం 1 వచనం కాబట్టి విశ్వాసం మూలమున మనము నీతిమంతులంగా తీర్చబడి మన ప్రభు అయిన యేసు క్రీస్తు ద్వారా దేవునితో సమాధానము కలిగి ఉందము. నెవర్ దేర్ వాజ్ ఎ రైచియస్ లైఫ్ ఇన్ దిస్ వరల్డ్ ఈ లోకంలో ఎప్పుడూ కూడా నీతియుక్తమైన జీవితం అనేది కనబడలేదు. దేర్ వాజ్ నోబడీ రైచియస్ నాట్ ఈవెన్ వన్ నీతిమంతుడు లేడు, కనీసం ఒక్కడు కూడా లేడు. జీసస్ క్రైస్ట్ హింసెల్ఫ్ ఈజ్ ద రైచియస్నెస్ హూ హాస్ కమ్ డౌన్ ఫ్రమ్ హెవెన్ టు ఇంప్యూట్ రైచియస్నెస్ ఇన్ అవర్ లైఫ్స్. యేసు క్రీస్తు ప్రభువారే నీతి అయి ఉండి పరలోకం నుంచి భూలోకానికి దిగి వచ్చి ఆయన నీతిని మన యొక్క జీవితాల్లో నింపుతూ వచ్చారు. అండ్ ద విజ్డమ్ ఆఫ్ గాడ్ హస్ రివీల్డ్ దిస్ మిస్టరీ ఇన్ అవర్ లైఫ్స్. మన యొక్క జీవితాల్లో దేవుని యొక్క జ్ఞానము ఈ యొక్క మర్మాన్ని మనకు బయలుపరిచింది. ఐ హెల్డ్ టు దిస్ రైచియస్నెస్ ఈ నీతిని నేను పట్టుకుని ఉన్నా. అండ్ ఐ ఎంజాయ్ పీస్ తద్వారా సమాధానాన్ని కలిగి ఉన్నా. ఐ ఎంజాయ్ క్వైట్నెస్ అండ్ కాన్ఫిడెన్స్ ఇన్ మై లైఫ్ నా యొక్క జీవితంలో నిశ్చలంగా నెమ్మది కలిగి నిశ్చలంగా ముందుకు సాగిపోతున్నా. బికాస్ దట్ ఈస్ ద వర్క్ ఆఫ్ రైచియస్నెస్ ఇన్ అవర్ లైఫ్స్. మన యొక్క జీవితంలో నీతి జరిగించే కార్యం అది. There is an effect of righteousness in our lives. మనకి జీవితంలో నీతి కలిగి ఉంటే దానికి ప్రభావం ఉంటుంది. Therefore I want to worship enjoying the effect of righteousness. అందును బట్టి నీతిని ద్వారా కలిగినే ఆ ప్రభావాన్ని బట్టి నేను ప్రభువును ఆరాధిస్తున్నాను. The work and the effect of righteousness is explained in book of Isaiah
chapter 32 and verse 17. Niti yaka prabhana gurchi, Isaiah grandamu, 32 adhyayamu, 17 vachanam. Isaiah 32, 17. Isaiah 32, 17. And the work of righteousness shall be peace, and the effect of righteousness, quietness and assurance, or in other words, confidence forever. Niti, Isaiah grandamu, 32, 17. Niti samadhanam kaligachainu. Niti valana nityamunu nimmalamu nibbaramu kalugunu. This is the primary reason for me to worship God today. Prabhu na aradhinchadaniki kavalsina pradhanamaina karanam ide. Knowing Jesus Christ as wisdom in my life. Yesu Kristu pravarni naa jeevitamlo gnanamuga nenu telusukunuta. That wisdom which has revealed the righteousness in Lord Jesus Christ. Aa gnanamu Christ Yesu nandu neetini naaku bayalparichindi. By faith it has been imputed in my life. Viswasmu dwara aa neeti naaku aapadinchabadindi. Therefore I enjoy peace and quietness and confidence in my life. Andunu vatti naayaka jeevitamlo samadhanamu nimmalamu nibbaram kaligintunna. The second one is holiness. Rendavadi parishuddhata. The wisdom of God reveals holiness or sanctification. Devuni yaka gnanamu parishuddhata leta parishuddha parchabadata anedi manaki bayalparustundi. Blessed are the holy in heart, for they shall see God. Hriday shuddhi galavaru dhanilu vaadu devuni chuchedaru. There is a difference between cleanliness and holiness. Ante shubranga undataniki parishuddhanga undataniki tedam. Nominal Christian always struggles to be clean. Namakardhamaina Christavudu shubranga undataniki prayaspadutunta. Cleanliness is external. We want to show ourselves to be clean and good in the sight of others externally. Parishubranga manal manam kanaparchukodaniki itharulu drushtilo manam chakkaga kanapadalani prayaspadutunta. But a believer with the understanding of righteousness will always strive to be holy. Holiness is internal. Aithe oka viswasi evaraithe aa neetini kaligintu vachinado aa vyakti ellapudu kuda parishuddhanga tanatanu unchukovalani prayaspadutuntadu. Parishuddhata anedi antarangikamaina vishayamu. Therefore we can say cleanliness is for external beauty. Aithe manam cheppagaligedi entante parishubranga undadam anedi bahyanga andanga kanapadaniki. Holiness is for internal purity. Aithe parishuddhata anedi antarangikanga shubranga undataniki. When we worship God, Prabhu nu manam aradhinchinappudu, we want to look unto God and worship for what he is. Aina yemayunnado daanni batti aina chuchi manam aradhincha. And we are exhorted regularly that we have to worship in spirit and in truth. Anthe gaakunda ellapudu kuda manaki cheyabade hechirike entante aatmatonu satyamutonu aradhincha. What is the truth about God? Devuni gurchina satyam enti? He is utterly holy. Aina parishuddhudu ante parishuddhudu. And he said, be ye holy as I am holy. Nenu parishuddhudaina kaaranam batti meeru kuda parishuddhulga undali annadu. With a holiness, internal purity, we are here to worship him because of the blood, not cheap. Ee parishuddhata anedi anta suluga dorikedi kaadu, cheap kaadu, velaleendi kaadu. This holiness which gives us honor for the glory of God. Ee parishuddhata devuni yokka mahimardhamai ghanathanu aapadinchidiga untundi. A great price has been paid for that holiness. Aithe ee parishuddhata nimittamai goppa krayam chellinchabaddadi. Jesus, that he may bring this holiness unto his people, with his own blood suffered outside the gate. Yesu kruvavaru ee parishuddhatani tana prajalaki ivvadaniki gavini velupata entagano shramapaddadu. I was supposed to be outside. Nenu choodalante nenu bahya velupulu undalsindi nenu. I had no permission to be in the presence of God. Devuni yokka sannidhanamlo undadaniki etuvanti aadhikyata naaku ledu. I was to be punished outside. Nenu velupulu undi shiksha vidhilo undavalsina vaanni. But Jesus Christ took my place. Aithe Yesu prabhu naa sthananni teesukunnadu. By the shedding of his precious blood, tana prashastha raktanni chindinchutu dwara, this cleanliness or holiness has been imparted in our lives. Ee yokka parishuddhata anedi manaika jeevithamlo manaku anugrahinchabadutu vachindi. And holiness is for our spiritual health. Parishuddhata anedi mana aatma sambandhamaina aarogyaniki kavalsina vishayam. Nowadays we drink only bottled water.
ఈ దినాల్లో మనం ఎప్పుడు కూడా ఈ బాటిల్ వాటర్ బాటిల్ అందులోంచి నీళ్లు తాగుతూ ఉంటాం. వి మేక్ హ్యూజ్ ఇన్వెస్ట్మెంట్ అండ్ కీప్ అక్వా గార్డ్ అండ్ ఆరో ఫిల్టర్స్ ఇన్ అవర్ హౌసెస్. మన ఇళ్లలో కూడా ఖర్చు పెట్టి ఆరో ఫిల్టర్స్ ని అక్వా గార్డ్ అన్ని పెట్టించుకుంటాం. సమ్ పీపుల్ ఇన్సిస్ట్ ఫర్ మినరల్ వాటర్. కొంతమంది అయితే మినరల్ వాటర్ తెచ్చుకోండి అని అంటారు. అండ్ లేట్లీ వి హావ్ బీన్ ఇంట్రడ్యూస్ టు స్కై వాటర్. గడిచిన దినాల్లో స్కై వాటర్ గురించి కూడా మనకి చెప్పబడుతూ వచ్చింది. అవర్ ఎఫర్ట్ ఈస్ టు ఫైండ్ ద ప్యూరెస్ట్ ఫార్మ్ ఆఫ్ వాటర్. మన యొక్క ప్రయాసంతా దేని గురించి అంటే మరి నాణ్యమైన శ్రేష్టమైన నీళ్లు సంపాదించుకోవటం. ఎనీ లిటిల్ ఇంప్యూరిటీ ఇన్ ద వాటర్ ఈస్ ద రీజన్ ఫర్ ఆల్ ద డిజీజెస్ ఇన్ అవర్ ఫిజికల్ బాడీ. కాబట్టి ఆ యొక్క నీళ్లలో ఏదైనా గనక వ్యర్థ పదార్థం ఉన్నట్లయితే మనకి ఏదైనా రోగాలు రావడానికి ఆస్కారం అవుతుంది. సో ప్యూర్ వాటర్ ఇస్ ఈక్వల్ టు గుడ్ హెల్త్. దానికి అర్థం ఏంటి? ఇప్పుడు మంచి నీళ్లు ఉన్నట్లయితే గనక మంచి ఆరోగ్యం ఉంది. ఇంప్యూర్ వాటర్ ఇస్ ఈక్వల్ టు ఫుల్ ఆఫ్ డిజీజెస్. ఒకవేళ మంచి నీళ్లు కాకపోతే రోగస్తులుగా ఉంటాము. హోలీనెస్ నిత్య జీవము. వితౌట్ హోలీనెస్ ఇట్ ఈస్ స్పిరిచువల్ డెత్ పాప రోగము. ఒకవేళ పరిశుద్ధత లేకపోయినట్లయితే ఆత్మీయంగా మరణమే. అండ్ హౌ డిడ్ వి గెట్ దిస్ హోలీనెస్? ఈ పరిశుద్ధత మనకు ఎలాగొచ్చింది, దొరికింది? ఓన్లీ బై ద డెత్ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్ ఆన్ ద క్రాస్. యేసుక్రీస్తు ప్రభువారు కలవరి శిలువలో మరణించుట ద్వారానే. నథింగ్ కుడ్ క్లెన్స్ అవర్ ఇంటర్నల్ మ్యాన్. లోపల ఆంతరంగిక పురుషుడిని ఏది కూడా శుద్ధీకరించలేకపోయింది. అండ్ ఓన్లీ ద రెమిషన్ ఆఫ్ అవర్ సిన్స్ హస్ బ్రాట్ హీలింగ్ ఫర్ అవర్ డిజీజెస్. పాప క్షమాపణే మన యొక్క దేహాలకి ఉన్న రోగాలన్నింటినీ కూడా స్వస్థపరుస్తూ వచ్చింది. షల్ వి రీడ్ ద మోస్ట్ పాపులర్ వర్స్? బాగా పరిచయమైన వచనాన్ని చదువుకుంటామా? సామ్ 103:3. 103వ కీర్తన 3వ వచనం. హూ ఫర్గివెత్ ఆల్ దైన్ ఇనిక్విటీస్, హూ హీలెత్ ఆల్ దై డిజీజెస్. నీ దోషములన్నీ, కీర్తన 103:3, ఆయన నీ దోషములన్నింటినీ క్షమించువాడు, నీ సంకటములన్నింటినీ కుదుర్చువాడు. అండ్ దిస్ ఈస్ అ గుడ్ రీజన్, దిస్ ఈస్ అ గుడ్ రీజన్ వై టు వర్షిప్ గాడ్. ఎందుకు ప్రభుని ఆరాధించాలి అని ప్రశ్న వేస్తే ఇదొక సరైన కారణం. బికాస్ దట్ ఈస్ వాట్ వి సీ ఇన్ ద ఫస్ట్ 2 వర్సెస్. అదే మొదటి 2 వచనాల్లో కనబడుతుంది. బ్లెస్ ద లార్డ్ ఓ మై సోల్ అండ్ ఆల్ దట్ ఈస్ విత్ ఇన్ మీ బికాస్ దట్ ఈస్ బీన్ cleansed and made holy. Bless the Lord, O my soul, and forget not all his benefits. నా ప్రాణమా యెహోవాను సన్నతించుము, నా అంతరంగములో ఉన్న సమస్తమా ఆయన పరిశుద్ధ నామమును సన్నతించుము. నా ప్రాణమా యెహోవాను సన్నతించుము, ఆయన చేసిన ఉపకారములో దేనిని మరువకుము. I worship God for the wisdom I obtained through Lord Jesus Christ. యేసుక్రీస్తు ప్రభు మూలంగా దేవుడు నాకు అనుగ్రహించిన జ్ఞాన వివేచనను బట్టి ప్రభు నేను ఆరాధిస్తున్నాను. Because without that wisdom I was destroyed, I was perishing in this world. ఆ జ్ఞానము వివేచన లేకపోయినట్లయితే ఈ లోకంలో నేను నశించిపోతున్న వాడుగా ఉంటుంది. దట్ విజ్డమ్ హస్ రివీల్డ్ టు మీ ద రైచెస్నెస్ ఇన్ లార్డ్ జీసస్ క్రైస్ట్. ఆ జ్ఞానమే యేసుక్రీస్తు ప్రభువారిలో ఉన్న ఆ నీతిని నాకు పరిచయం చేసింది. అండ్ దట్ రైచెస్నెస్ విచ్ ఇస్ ఇంప్యూటెడ్ ఇన్ మై లైఫ్ హస్ బ్లెస్డ్ మీ విత్ పీస్, క్వైట్నెస్ అండ్ కాన్ఫిడెన్స్. ఏ పరిశుద్ధత, ఏ నీతి అయితే నాకు అనుగ్రహించబడిందో దాని ద్వారా నాకు సమాధానము, నిబ్బరము, నిమ్మళం కలుగుతూ వచ్చింది. విత్ ద ఇంప్యూటెడ్ రైచెస్నెస్ మై హార్ట్ ఇస్ లాంగింగ్ టు సీ గాడ్. ఆ పరిశుద్ధతను, ఆ నీతిని బట్టి నా హృదయము ఎల్లప్పుడూ ప్రభుని వెతుకుతూ వస్తూ వచ్చింది. బట్ టు సీ గాడ్ మై హార్ట్ హాస్ టు బి క్లెన్స్డ్. అయితే ప్రభుని చూడాలంటే నా హృదయం మొట్టమొదటిగా శుద్ధి కావాలి. ద ప్రొవిజన్ వాస్ మేడ్ ఆన్ ద క్రాస్. దాని గురించిన సదుపాయం అంతా కూడా సిలువ దగ్గర జరిగించబడింది. బై ఫెయిత్ ఐ బిలీవ్ ఇన్ ద షెడ్ బ్లడ్ ఆఫ్ లార్డ్ జీసస్ క్రైస్ట్ విచ్ హాస్ మేడ్ మీ హోలీ. విశ్వాసము ద్వారా యేసుక్రీస్తు ప్రభువారు చిందించిన రక్తంలో నేను విశ్వాసం ఉంచినప్పుడు నన్ను పరిశుద్ధునిగా చేసింది. విత్ హోలీనెస్ ఐ వాంట్ టు వర్షిప్ హిమ్ బికాజ్ వన్ డే ఐ విల్ సీ హిమ్ ఫేస్ టు ఫేస్. పరిశుద్ధతతో నేను ప్రభుని ఆరాధించాలని ఆశపడుతున్నాను, ఎందుకంటే ఒక దినం రాబోతుంది, ఆ దినా నేను ఆయన ముఖాముఖిగా చూడబోతున్నాను. అండ్ థర్డ్లీ అండ్ ఫైనల్లీ ఇట్ ఈస్ ద రిడెంప్షన్. చివరిగా మూడోదిగా ఆయన మనకు విమోచన. గలేషియన్స్ చాప్టర్ 3, గలతీయులు రాసిన పత్రిక 3వ అధ్యాయము అండ్ వర్స్ 13, 13వ వచనం. గలేషియన్స్ చాప్టర్ 3 అండ్ వర్స్ 13. గలతి 3:13. క్రైస్ట్ హాత్ రిడీమ్డ్ us ఫ్రమ్ ద కర్స్ ఆఫ్ ద లా, బీయింగ్ మేడ్ ఎ కర్స్ ఫర్ us, ఫర్ ఇట్ ఈస్ రిటన్ కర్స్డ్ ఈస్ ఎవ్రీ వన్ దట్ హ్యాంగత్ ఆన్ అ ట్రీ. మనకి 13:14 కలుస్తున్నాయి. ఆత్మను గూర్చిన వాగ్దానము విశ్వాసం వలన మనకు లభించినట్లు అబ్రహాం పొందిన ఆశీర్వాదము క్రీస్తు యేసు ద్వారా
అన్యజనులు కలిగిటకై క్రీస్తు మన కోసము శాపమై మనను ధర్మశాస్త్రం యొక్క శాపము నుండి విమోచించెను. ఇందును గూర్చి మ్రాను మీద వేలాడిన ప్రతివాడును శాపగ్రస్తుడని వ్రాయబడి ఉన్నది. వి వేర్ కర్సెడ్ పీపుల్. మునుపు మనము శాపగ్రస్తులమై ఉంటొచ్చాం. కర్స్ బాట్ సెపరేషన్ ఫ్రమ్ గాడ్. దేవుని నుంచి మనకి ఎడబాటు వచ్చింది. దేర్ఫోర్ కర్స్ బాట్ కన్ఫ్యూజన్ ఇన్ అవర్ లైఫ్. అందును బట్టి మన యొక్క జీవితంలో కూడా మరి ఏదో ఒక రకమైన కన్ఫ్యూజన్ వచ్చింది. దిస్ కర్స్ హెస్ గివింగ్ సఫరింగ్ ఇన్ అవర్ లైఫ్. ఈ శాపము మన యొక్క జీవితంలో శ్రమను తీసుకొచ్చింది. ఐ లైఫ్ వాజ్ ఆల్వేస్ బర్డన్ సమ్ బికాస్ ఆఫ్ దిస్ కర్స్. ఈ యొక్క శాపాన్ని బట్టి ఏదో ఒక భారభరితమైన జీవితాన్ని జీవిస్తూ వచ్చాం. దీస్ ఆర్ నాట్ మై వర్డ్స్, దిస్ ఇస్ ద ఎఫెక్ట్ ఆఫ్ కర్స్ ఇన్ ద ఫస్ట్ బుక్ ఆఫ్ బైబిల్. బైబిల్ గ్రంథంలో మొట్టమొదటి గ్రంథంలో నుంచి ఆ యొక్క శాపం వలన వచ్చిన పర్యవసానాలన్నీ అక్కడ రాయబడుతూ వచ్చాయి. జెనసిస్ చాప్టర్ 3:17. ఆది కాండము 3:17. అండ్ అంటూ ఆడమ్ హి సెడ్, బికాస్ దౌ హస్ హార్కెన్డ్ అంటూ ద వాయిస్ ఆఫ్ థై వైఫ్ అండ్ హస్ ఈటన్ ఆఫ్ ద ట్రీ ఆఫ్ విచ్ ఐ కమాండెడ్ ది సేయింగ్ దౌ షల్ నాట్ ఈట్ ఆఫ్ ఇట్, కర్సెడ్ ఈస్ ద గ్రౌండ్ ఫర్ థై సేక్, ఇన్ సారో షాల్ దౌ ఈట్ ఆఫ్ ఇట్ ఆల్ ద డేస్ ఆఫ్ థై లైఫ్. 3:17 ఆది కాండం. ఆయన ఆదముతో, నీవు నీ భార్య మాట విని తినవద్దని నేను నీకు ఆజ్ఞాపించిన వృక్ష ఫలములు తింటివి గనక నీ నిమిత్తం నేల శపించబడినది, ప్రయాసముతోనే నీ బ్రతుకు దినములను దాని పంట తిందువు. కర్సెడ్ ఈస్ అ గ్రౌండ్. నీ నిమిత్తమై నేల శపించబడ్డా. ద ఎఫెక్ట్ వాస్ సఫరింగ్ ఇన్ అవర్ లైఫ్. తద్వారా మనకి జీవితంలో శ్రమ. But praise God, God has redeemed us from this curse. అయితే దేవునికి వందనాలు, దేవుడు మనల్ని ఈ యొక్క శాపం నుండి విడుదల కలిగజేశాడు. Again I look unto the cross. మరలా తిరిగి సిలువకి చూస్తున్నాను. On the cross the penalty was paid. ఆ సిలువ మీద ఆ వెల చెల్లించబడింది. We are redeemed from the curse. Now I have no suffering, but I have joy unspeakable and full of glory. ఈ యొక్క శాపం నుండి కలవరసులను బట్టి విమోచించబడ్డాం. ఇక మీదట ఆ యొక్క శ్రమ లేదు గాని చెప్పనాసక్యమును మహిమాయుక్తమైన సంతోషము నా కొరకు ఉంచబడ్డ. And this redemption is a continual experience in my life. ఈ యొక్క విమోచన అనేది నా యొక్క జీవితంలో దినదినము ఎడతెగక జరిగే ప్రక్రియ. బికాస్ ఇన్ గలేషియన్స్ చాప్టర్ 1:4, ఎందుకంటే గలతీయుల రాసిన పత్రికగా 4:4 వాట్ వి రీడ్ హియర్ ఇస్, హూ గేవ్ హింసెల్ఫ్ ఫర్ అవర్ సిన్స్ దట్ హీ మైట్ రిడీమ్ అస్ ఫ్రమ్ దిస్ ప్రెసెంట్ ఈవిల్ వరల్డ్ అకార్డింగ్ టు ద విల్ ఆఫ్ గాడ్ అండ్ అవర్ ఫాదర్. గలతీయ 1:4, మన తండ్రి అయిన దేవుని చిత్త ప్రకారం క్రీస్తు మనను ప్రస్తుతపు దుష్ట కాలములో నుండి విమోచింపవలెనని మన పాపముల నిమిత్తము తన్ను తాను అప్పగించుకొనెను. టు రిడీమ్ అస్, టు డెలివర్ అస్ ఫ్రమ్ ది ప్రెసెంట్ ఈవిల్ వరల్డ్. ప్రస్తుతపు దుష్ట కాలము దీని నుంచి మనకు విమోచించాలని. సో ఐ హావ్ ఎ రీజన్ దట్ యాజ్ ఐ కంటిన్యూ మై లైఫ్ ఇన్ దిస్ ఈవిల్ వరల్డ్ మై కాన్ఫిడెన్స్ ఈస్ that I will be redeemed, I will be delivered when I look upon the cross and the penalty was paid on the cross so that I enjoy this redemption in my life. నాకు జీవితంలో గురేంటంటే ఈ ప్రస్తుత కాలమందు ఈ జీవితములో నేను కలవరి శిలువల మీద అంటే ప్రభు యొక్క కార్యంలో నేను ఉంచిన విశ్వాసాన్ని బట్టి నాకు అనుగ్రహించబడిన ఈ విమోచన ద్వారా జీవితంలో వచ్చే దినాలన్నీ కూడా గడిపి వేస్తూ ముందుకు సాగిపోతుందన్న ధైర్యాన్ని కలిగి ఉన్నాను. Daniel's life was from captivity to eternity. Daniel యొక్క జీవితం చూసినట్లయితే చెర నుండి నిత్యత్వము కొరకు. Through Christ on the cross I am also offered eternal life. క్రీస్తు ప్రభువును బట్టి కలవరి శిలువ ద్వారా నాకు కూడా ఈ యొక్క నిత్య జీవం అనుగ్రహించబడింది. Once upon a time I didn't have the wisdom to understand this revelation. ఈ యొక్క ప్రత్యక్షతను నేను గ్రహించడానికి అది వరకు నాకు ఈ జ్ఞానం లేకుండింది. బట్ మై గాడ్ అవుట్ ఆఫ్ హిస్ విజ్డమ్ ఐ ఎమ్ థ్యాంక్ఫుల్, ఐఎమ్ వర్షిప్ఫుల్ టు హిమ్ దట్ ఐ కెన్ అండర్స్టాండ్ ద రైచియస్నెస్, ద హోలీనెస్, ద రిడెంప్షన్ విచ్ హావ్ బికమ్ ఎ పార్ట్ ఆఫ్ మై లైఫ్. అయితే దేవునికి వందనాలు, ఆయన తన కృప ద్వారా నాకు అనుగ్రహించిన ఈ యొక్క జ్ఞానాన్ని బట్టి నీతి, పరిశుద్ధత, విమోచన అనేటివి నా యొక్క జీవితంలో భాగమైపోతూ వచ్చాయి. Blind but now I see. గుడివాడిన ఇంటిని ఇప్పుడు చూస్తున్నాను. I was in darkness but I am in marvelous light. అంధకారంలో చీకట్లో ఉంటిని ఆశ్చర్యకరమైన వెలుగులో వచ్చాను. I was in loss but now I am in profit. అది వరకు నష్టంలో ఉంటొచ్చాను, ఇప్పుడు లాభంలో ఉన్నాను. I was in failure but now I enjoy success.
అది వరకు ఓడిపోతూ వచ్చాను, ఇప్పుడు జయిస్తూ వస్తున్నాను. ఐ వాస్ అ సిన్నర్, నౌ ఐ ప్రోగ్రెస్ టు బి అ సెయింట్. అది వరకు నేను పాపిగా ఉంటూ వచ్చాను, ఇప్పుడైతే పరిశుద్ధుడిగా ఉండడానికి మార్చబడుతూ వస్తున్నాను. ఐ వాస్ వరీడ్ ఇన్ దిస్ వరల్డ్ బట్ ఐ లివ్ విత్ అ లివింగ్ హోప్ అబౌట్ హెవెన్. ఎన్నో చింతలు కలిగి ఈ లోకంలో ఉంటూ వచ్చాను, అయితే పరలోకాన్ని గూర్చిన ఆ యొక్క నిరీక్షణలో ఇప్పుడు నేను అడుగుతున్నా. మే ద లార్డ్ హెల్ప్ us టు వర్షిప్ హిమ్ విత్ దిస్ ఎక్స్‌పీరియన్సెస్. ఈ యొక్క అనుభవాలతో మనం ప్రభుని ఆరాధించినట్లు ప్రభు